హలో ఫ్రెండ్స్, వెల్కమ్ టు చందు ట్రక్ లాక్స్. ఇప్పుడు మనం వచ్చేసి చూస్తున్నారు కదా, ఇది కెనాల్ వర్క్. ఇది చూడండి, ఇది భారత్ బెంజ్ వెహికల్. మనమైతే ఇప్పుడు డ్యూటీకి ఎక్కడికి పోవట్లేదు కాబట్టి ఇక్కడ హాల్టింగ్ ఉంటే హాల్టింగ్ చేసుకుంటూ ఉన్నాను. ఇప్పుడు ఇంటి దగ్గర అయితే చాలా పని ఉంది మనకి. కొద్దిగా పని ఉండి అయితే మనం బయటకు అయితే వెళ్ళట్లేదు. ఇంకా వెళ్ళాలి, చూసుకొని పని అయిన తర్వాత వెళ్తాను. ఇప్పుడు మీరు చూసుకుని వచ్చేసి ఇది చూడండి, డంపింగ్ మీదకి వెళ్తాను కింద లోడ్ తీసుకొని. డంపింగ్ మీద మళ్ళీ అన్లోడ్ చేసుకుని మళ్ళీ కిందకు వచ్చి లోడ్ చేసుకుంటూ చూడండి, ఆ కిందకి వెళ్ళి లోడ్ చేసుకోవాలి. మిషన్ దగ్గరికి వెళ్ళి మళ్ళీ పైకి వచ్చి అన్లోడ్ చేసుకోవాలి. ఇలా మనం తిరుగుతూనే ఉండాలి. ఉదయం 8 గంటల నుంచి సాయంత్రం 8 గంటల వరకు తిరుగుతూనే ఉండాలి. మధ్యాహ్నం ఆఫ్టర్నూన్ ఒక గంట రెస్ట్ వస్తుంది భోజనం టైంలో. నైట్ అయితే ఒక గంట రెస్ట్ వస్తుంది. చూడండి, వ్యూ అయితే మార్నింగ్ వ్యూ. ఇది నైట్ డ్యూటీ చేశాను, మార్నింగ్ అయితే వీడియో తీస్తున్నాను. చూడండి, ఇది అలా అన్లోడ్ చేస్తున్నాను. మొత్తం మట్టి అంతా అటు డంపింగ్ మీద నుంచి కింద పడిపోవాలి.